사람들은 이제 활기 휴가. 그래 이제 배우게 해서 이제 또 잡으려고. 이런 거. 지금 백무동 계곡 가자던데. 좋지. 그래 작년에 뭐 같은 거. 응. 여름에 지리산이 제일 좋아. 새소리 좋고. 와, 바위 멋지다. 물구름이 진짜 멋있겠다. 세 군데로는 안 하겠네. 좋네. 새소리도 좋고, 공기도 좋고, 생각보다 오늘 안 덥네. 뒤로 돌아보고 손은 만들어주고. 동상. 좋다, 좋아. 좋아.